కెనడాలో -20°C ఆర్ -30°C అనేవి వెరీ నార్మల్ థింగ్స్. బట్ పాస్ట్ ఫ్యూ వీక్స్ లో సౌత్ వెస్ట్ కెనడాలో ఉన్న బ్రిటిష్ కొలంబియన్ స్టేట్ లో ఉన్న లిటిన్ విలేజ్ లో 49.6°C రికార్డ్ అయింది. ఆల్మోస్ట్ 50°C. ఈ లిటిన్ విలేజ్ లో జూలై అండ్ ఆగస్ట్ మంత్స్ లో యావరేజ్ టెంపరేచర్ 28°C అండ్ సమ్మర్ లో మాక్సిమం టెంపరేచర్ రికార్డ్ అయింది 40°C టిల్ నౌ. అండ్ వింటర్స్ లో -5°C నుంచి -10°C దాకా రికార్డ్ అవుతుంది. అండ్ ఇక్కడ రికార్డ్ అయిన మినిమం టెంపరేచర్ -31°C. ఇవన్నీ కాసేపు పక్కన పెట్టేసి మన ఇండియన్ సిటీస్ లో ఉన్న టెంపరేచర్ చూద్దాము. ఢిల్లీ ఇలాంటి సిటీలో 45°C నార్మల్ గా కనిపిస్తుంటది. అలాంటి సిటీలో కూడా ఇప్పుడు దాకా రికార్డ్ అయిన హైయెస్ట్ టెంపరేచర్ 48°C. అండ్ విజయవాడ తీసుకోండి, మన విజయవాడలో 40°C అనేది వెరీ కామన్ సమ్మర్స్ లో. బట్ అలాంటి విజయవాడలో కూడా 49°C is the highest recorded temperature till date. కెనడాలో ఉన్న విలేజ్ ఈ రికార్డ్స్ అన్నిటినీ బ్రేక్ చేసి 49.6°C రికార్డ్ చేసింది. అండ్ ఈ హీట్ ఎంత ఇంటెన్స్ గా ఉందంటే అక్కడ ఉన్న పవర్ కేబుల్స్ మెల్ట్ అయ్యాయి అండ్ రోడ్స్ మీద క్రాక్స్ కూడా వచ్చాయి హీట్ వల్ల. ఈ ఎక్స్ట్రీమ్ హీట్ వేవ్ వల్ల నియర్ బై ఫారెస్ట్ కాట్ ఫైర్ అండ్ ఈ ఫారెస్ట్ లో క్రియేట్ అయిన ఫైర్ పక్కనే ఉన్న విలేజ్ లో కూడా ఎంటర్ అయింది. ఈ ఫైర్ వల్ల 90% విలేజ్ బర్న్ డౌన్ జరిగింది అండ్ 90% ఆఫ్ ద విలేజ్ కంప్లీట్ గా డిస్ట్రాయ్ అయింది. ఈ ఎక్స్ట్రీమ్ వెదర్ ఈవెంట్ కి టెక్నికల్ టర్మ్ హీట్ డోమ్ అని అంటారు. అసలు హీట్ డోమ్ అంటే ఏంటి? నార్మల్లీ ఎర్త్ సర్ఫేస్ మీద ప్రొడ్యూస్ అయ్యే హాట్ ఎయిర్ పైకి రైజ్ అవుతుంది, అది జనరల్ సినారియో. బట్ కొన్ని సిచ్యువేషన్స్ లో అట్మాస్ఫియర్ లోనే హై ప్రెషర్ ఉంటది. ఆ అట్మాస్ఫియర్ లో ఉన్న హై ప్రెషర్ వల్ల పైకి వచ్చే హాట్ ఎయిర్ ని మళ్ళీ సర్ఫేస్ కి పుష్ బ్యాక్ చేస్తుంది. దాని వల్ల ఆ సర్ఫేస్ కి పుష్ బ్యాక్ అయిన హాట్ ఎయిర్ ఇంకా కంప్రెస్ అవుతుంది అండ్ ఈవెన్ హాటర్ అవుతుంది. ప్రొఫెసర్ ఆఫ్ అట్మాస్ఫిరిక్ సైన్స్ అయిన మైకెల్ మ్యాన్ చెప్పింది ఏంటంటే ఫ్రీక్వెన్సీ ఆఫ్ ద హీట్ వేవ్స్ హ్యాస్ ట్రిపుల్డ్ నౌ యాజ్ కంపేర్డ్ టు ద 1960s అని చెప్పాడు. 2015 లో 200 కంట్రీస్ కలిసి ప్యారిస్ క్లైమేట్ అగ్రిమెంట్ అనే ఒక అగ్రిమెంట్ సైన్ చేశారు. యాజ్ పర్ దిస్ అగ్రిమెంట్ టెంపరేచర్ ఇన్ ద ప్రీ ఇండస్ట్రియల్ ఎరా అంటే 1850 నుంచి 1900 దాకా కంపేర్ టు దెన్ ద కంట్రీస్ వుడ్ ఎన్ష్యూర్ ఆ టైం పీరియడ్ తో కంపేర్ చేసి గ్లోబల్ యావరేజ్ టెంపరేచర్ వుడ్ నాట్ రైస్ బై మోర్ దెన్ 2°C అని ప్రామిస్ చేశారు. ఎందుకంటే గ్లోబల్ యావరేజ్ టెంపరేచర్ జస్ట్ 2 to 3 degrees పెరిగినా కూడా ఎక్స్ట్రీమ్ ఈవెంట్స్ ఎక్స్పోనెన్షియల్ గా పెరుగుతాయి. అంటే సమ్మర్ ఇంకా హాట్ అవుతాయి, వింటర్స్ ఇంకా కోల్డ్ అవుతాయి అండ్ ఇలాంటి హీట్ వేవ్స్ ఇంకా నంబర్ పెరుగుతాయి ఫ్యూచర్ లో. అండ్ టోర్నడోస్, ఫ్లడ్స్, డ్రాట్స్ ఇలాంటివి చాలా జరుగుతాయి అండ్ బయోడైవర్సిటీ కంప్లీట్ గా హామ్ అవుతుంది. కంపేర్ టు ద ప్రీ ఇండస్ట్రియల్ లెవెల్స్ ఆల్రెడీ టెంపరేచర్ 1 degree రైజ్ అయింది. ఈ టెంపరేచర్ రైజ్ ఎర్త్ మొత్తం ఈక్వల్ గా ఉండదు. కొన్ని ప్లేసెస్ లో ఎక్కువ టెంపరేచర్ రైజ్ ఉంటుంది అండ్ కొన్ని ప్లేసెస్ లో తక్కువ టెంపరేచర్ రైజ్ ఉంటుంది. అండ్ కెనడాలో టెంపరేచర్ రైజ్ యావరేజ్ టెంపరేచర్ రైజ్ కంటే ఎక్కువ ఉంది. In the year of 2019, the average temperature in Canada has increased by 1.7°C. And 1948 నుంచి 2016 దాకా మాట్లాడితే నార్థన్ కెనడాలో టెంపరేచర్ హ్యాస్ ఆల్రెడీ ఇంక్రీజ్ బై 2.3°C. ఈ వీడియో ఇక్కడ దాకా చూసే వాళ్ళలో చాలా మందికి వచ్చే కామన్ డౌట్ 49°C, 50°C దానికోసం ఒక వీడియో అవసరమా అనుకుంటారు. ఎస్, ఇట్ ఈస్ నీడెడ్. ఎందుకంటే 35°C విత్ సర్టెన్ కండిషన్స్ ఈస్ డెడ్లీ టు ఎనీ హ్యూమన్ బీయింగ్. అంటే లైక్ ఫర్ ఎగ్జాంపుల్ ఒక ప్లేస్ లో టెంపరేచర్ 35°C ఉంది అండ్ అట్మాస్ఫియర్ లో 100% హ్యూమిడిటీ ఉంది. ఇది ఒక డెడ్లీ అట్మాస్ఫియర్. ఎందుకంటే ఒక ప్లేస్ హాట్ గా ఉంటే స్వెట్ అనేది ప్రొడ్యూస్ అవుతుంది. అది వెరీ నార్మల్ థింగ్. ఆ ప్రొడ్యూస్ అయిన స్వెట్ ఎవాపరేట్ అవ్వాలి హీట్ వల్ల. బట్ అట్మాస్ఫియర్ లో 100% హ్యూమిడిటీ ఉందనుకోండి, ఆ స్వెట్ ఎవాపరేట్ అవ్వదు బికాస్ ఎయిర్ ఆల్రెడీ సాచురేటెడ్ మోడ్ లో ఉంటది. దీన్ని టెక్నికల్ టర్మ్స్ లో వెట్ బల్బ్ టెంపరేచర్ అని అంటారు, విచ్ ఈస్ హార్మ్ఫుల్ టు ఎనీ హ్యూమన్ బీయింగ్ ఇన్ దట్ ఏరియా. అందుకనే దుబాయ్, రాజస్థాన్ లాంటి ప్లేసెస్ లో 45°C ఉన్నా కూడా తట్టుకోగలం. ఎందుకంటే అలాంటి ప్లేసెస్ లో అట్మాస్ఫియరిక్ హ్యూమిడిటీ తక్కువ ఉంటది. బట్ కేరళ బీచెస్ లో 40°C ఉన్నా తట్టుకోలేం బికాస్ అక్కడ హ్యూమిడిటీ హై ఉంటది. సైంటిస్ట్ ప్రెడిక్ట్ చేసేది ఏంటంటే కమింగ్ ఇయర్స్ లో ఇలాంటి క్లైమేటిక్ చేంజెస్ అండ్ వెట్ బల్బ్ టెంపరేచర్ సిచ్యువేషన్స్ వరల్డ్ లో ఉన్న చాలా రీజన్స్ లో ఎక్స్పీరియన్స్ అవుతుంది అంటున్నారు. దీనికి సొల్యూషన్ ఏంటంటే సేవ్ ఎలక్ట్రిసిటీ. మోటార్ సైకిల్స్ యూజ్ చేయకుండా బైసికల్ యూజ్ చేయాలి, దాని వల్ల ఎమిషన్స్ తక్కువ అవుతాయి అని మన బుక్స్ లో రాసుంటది. విచ్ ఈస్ వెరీ అవుట్డేటెడ్ ఇన్ఫర్మేషన్ బికాస్ ఇలాంటి మెజర్స్ ఒక 20 years బిఫోర్ తీసుకున్నాం అనుకోండి, ఇట్ మైట్ హ్యావ్ మేడ్ ఎనీ డిఫరెన్స్. బట్ యాజ్ ఆఫ్ నౌ ఇలాంటి మెజర్స్ తీసుకోవడం వల్ల ఇట్ షోస్ నెగ్లిజిబుల్ ఎఫెక్ట్ ఆన్ క్లైమాటిక్ చేంజ్. As per today's situation, individual level lo తీసుకునే measures use అవ్వవు. So, policy changes at the governmental level can bring in a real change. ఎలాంటి policy changes అంటే fossil fuels మీద ఉన్న subsidies తీసేయాలి. వరల్డ్ లో ఉన్న అన్ని గవర్నమెంట్స్ ఎలక్ట్రిక్ వెహికల్స్ కి సపోర్ట్ చేయాలి. అండ్
ఎలక్ట్రిక్ వెహికల్స్ ని పర్చేస్ చేసే వాళ్ళకి ఇన్సెంటివ్స్ లాంటి స్కీమ్స్ ఇంట్రడ్యూస్ చేయాలి. అండ్ ఆల్సో కార్బన్ ట్యాక్స్ అనేది ఇంక్రీజ్ చేయాలి సో దట్ ప్రైవేట్ కంపెనీస్ ఫాసిల్ ఫ్యూయల్ యూసేజ్ తగ్గిస్తారు. అండ్ on an individual level, we need to raise awareness regarding climate change so that the public policy of the government will be affected. Today, this may be the most impactful way to control climate change. లేకపోతే మనం కూడా ఇండియాలో +50°C టెంపరేచర్ చూస్తాం ఫ్యూచర్ లో. మీకు ఈ కాంటెంట్ నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.